ކޮންމެ ރިޔާސީ އިންތިޚާބެއްގަ 90 އިންސައްތައަށްވުރެ މަތިން ވޯޓު ނަންގަވައިގެން، ރާއްޖޭގެ ރައްޔިތުންގެ މެދުގަ ދިގު 30 އަހަރު ވެރިކަމެއް ކުރެއްވި މައުމޫން އަބްދުލް ޤައްޔޫމަށް އޮތް ތާއީދު އެތައް ގުނައެއް ފަނޑުވެ، މައުމޫންގެ ތަރި އޮއްސެމުންދާކަން ނިމިގެންދިޔަ ރިޔާސީ އިންތިޚާބުގެ ނަތީޖާއިން އެނގި ކަށަވަރުވޭ. ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން އެއްބަޔަކު މައުމޫންގެ ވެރިކަމަކީ ރަން 30 އަހަރުގެ ގޮތުގަ ދެކެމުން އައިއިރު، އަނެއް ބަޔަކު އެއީ ޚުދުމުޚުތާރުކަމާ ލާއިންސާނީ އަނިޔާވެރިކަމުގެ 30 އަހަރުގެ ގޮތުގަ ސިފަކުރަމުން ދިޔަ. މައުމޫންގެ ވެރިކަން 2008 ވަނަ އަހަރު ނިމުމަކަށް އައީ، ރައްޔިތުންގެ ތެރެއިން 97 ހާހަށްވުރެ ގިނަ ރައްޔިތުން ނޫނެކޭ ބުނެގެން. ނަމަވެސް އެއީ މައުމޫނަށް ރާއްޖޭގަ އޮތް ތާއީދު ކުޑަވެގެން ނިކުތް ނަތީޖާއެއް ކަމަށް ޤަބޫލުކުރުމަށް ބަޔަކު އިންކާރުކުރި. އެ ނަތީޖާއަކީ ގިނަ ސިޔާސީ ލީޑަރުންތަކެއް އެއްގަލަކަށް އަރާ އެކައްޗެއް ކިޔައިގެން ނެރެވުނު ނަތީޖާގެ ގޮތުގަ ކުރަހާ ކުލަޖައްސަން ބަޔަކު މަސައްކަތްކުރި. އިސްލާމްދީން ހަތިޔާރަކަށް ހައްދަވާ ޤައުމީ ވަޙުދަތު ދޮލަނގަކަށް ލައްވަވައިގެން ރާއްޖޭގެ ރައްޔިތުންގެ މައްޗަށް ވެރިކަން ކުރައްވަމުން ގެންދެވި މައުމޫން 2008 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް ބޭއްވުނު ގިނަ ސިޔާސީ ޕާޓީތައް އެކުލެވޭ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރައްވާ ފުރަތަމަ ބުރުގަ 71,774 ވޯޓް ހޯއްދެވީ ގިނިކަންޏާ ނިކުމެ ވަޑައިގެން ކަމަށް ވިދާޅުވި. އޭގެ ސަބަބުން ރައްޔިތުންގެ ތެރެއިން ބައެއްގެ ހިތްތަކުގަ ރާއްޖޭގަ އެއް ބޭފުޅަކަށް އެންމެ ބޮޑު ތާއީދެއް އޮތީ މައުމޫނަށް ކަމަށް ހީވެގެން ދިޔަ. 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ދެވަނަ ބުރުގަ ނިކުމެ ވަޑައިގެން ވާދަވެރި އިދިކޮޅު ސިޔާސީ ޕާޓީތަކާ ދެކޮޅަށް 82,101 ވޯޓު ނެންގެވުމުން އެފަހަރު ރިޔާސީ އިންތިޚާބުގަ ނާކާމިޔާބީއާ ކުރިމަތިލައްވަން ޖެހި ވަޑައިގަތަސް، މި ދިވެހި ފަސްގަނޑުގަ އެންމެ ބޮޑު ތާއީދެއް އޮތީ މައުމޫނަށް ކަމަށް ދެއްކުމަށް މިފަހަރުގެ އިންތިޚާބާ ހަމަޔަށް ބަޔަކު މަސައްކަތް ކުރި. ނަމަވެސް އެއީ ހަގީގަތެއް ނެތް ހޮޅި ވާހަކަތަކެއްކަން ރައްޔިތުންނަށް ފަހުމްވީ، ޚުދު އެ މަނިކުފާނުގެ މުންޑުވަކުން ވަޑައިގެންނެވި ބޭފުޅެއްކަމަށް ވިދާޅުވި، ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓަށް ރާއްޖޭގެ ރައްޔިތުންގެ ސާފު އަޣުލަބިއްޔަތު ނޫނެކޭ ބުނުމުން. ޕީޕީއެމްގެ ލީޑަރުގެ ހައިސިއްޔަތުން އެ ޕާޓީގެ ރިޔާސީ ކެންޑިޑޭޓަށް ތާއީދު ހޯއްދެވުމަށް ކޮއްކޯފުޅުގެ އިނގިލި ކުރީގަ ހިއްޕަވައިގެން މައުމޫނު ނިކުމެ ވަޑައިގަތީ، ޔާމީނަށް ނޫން އެހެން ފަރާތަކަށް ދެވޭ ވޯޓަކީ، ރާއްޖެއިން އިސްލާމްދީނުގެ މަތިވެރި ހިދާޔަތް ފޮހެލުމަށް ދެވޭ ވޯޓެއްކަމަށް ވިދާޅުވެ. އެހެން ނަމަވެސް، އިސްލާމްދީން ހަތިޔާރަކަށް ހައްދަވައިގެން ދެއްކެވި ވާހަކަތަކަށް ރައްޔިތުން ރައްދު ޖަވާބު ދިނީ، މައުމޫން ދުނިޔެ ވަޑައިގެންނެވިއިރުވެސް ރާއްޖޭގަ އިސްލާމްދީން އޮތް ކަމަށާ، މިއަދު އަވަހާރަވިޔަސް ރާއްޖޭގަ އިސްލާމްދީން އޮންނާނެ ކަމަށް ބުނެ. ރާއްޖޭގެ ރައްޔިތުންގެ މައްޗަށް 30 އަހަރު ވަންދެން އާއިލީ ވެރިކަމެއް ކުރެއްވި މައުމޫން އެމަނިކުފާނުގެ ކޮއްކޯފުޅު އަބްދުﷲ ޔާމީނަށް ވޯޓް ދެއްވުމަށް ތަކުރާރުކޮށް ވިދާޅުވި ނަމަވެސް، ރައްޔިތުން އެކަމަށް ބީރު ކަންފަތެއް ދިން. ކޮއްކޯފުޅަށް ވޯޓް ހޯއްދެވުމަށް ތަފާތު ސިޔާސަތުތަކުގެ ވާހަކަ ވިދާޅުވެ، އެންމެ ފަހުން ރަސްމީ ސަގާފަތް އިސްލާމްދީން ހަތިޔާރަކަށް ނެންގެވި ނަމަވެސް، ރާއްޖޭގަ އިސްލާމްދީނުގެ ކަންތައްތައް ބެލެހެއްޓުން ހަވާލުކޮށްފައިވާ ބޭފުޅަކީ މައުމޫން ނޫން ކަމަށް ރައްޔިތުން ބުނި. އެއަށްފަހު ރާއްޖޭގަ އޮތް އިސްލާމްދީނުގެ މިލްކުވެރިކަމަކީ މައުމޫނު ނޫންކަން ރައްޔިތުން ހާމަކޮށްދިނީ ކޮއްކޯފުޅަށް ނޫނެކޭ ބުނެގެން. 30 އަހަރުގެ ތެރޭގަ ކުޑަކާފާ ބޮޑުކާފުގެ އަވައިގަ ރައްޔިތުން ޖައްސާ މާސިންގާ ބިޔަ ގަސްތަކަށް ބަދަލުވެގެންދިޔަ ކަޑަތައް ޖައްސަވައިގެން، ރާއްޖޭގަ ބޭއްވުނު ހުރިހާ ރިޔާސީ އިންތިޚާބެއް 90 އިންސައްތައަށްވުރެ ބޮޑު ތާއީދަކާއެކު ކާމިޔާބު ކުރައްވަމުން މައުމޫން ވަޑައިގެންނެވީ ރައްޔިތުންގެ ހިތްތަކުގަ ތާއީދެއް އޮވެގެނެއް ނޫންކަންވެސް ސާބިތުވި. ފަހަރުގަ އަނިޔާވެރިކަމާ ޚުދުމުޚުތާރުކަމުގެ ކުރިމަތީގަ ރައްޔިތުން ބިރުން ތިބެ ވޯޓު ދިނީ ކަމުގަ ވެދާނެ. މިފަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން އަބްދުﷲ ޔާމީނަށް ތާއީދުކުރާ ފަރާތްތަކާ ރައީސް މައުމޫނަށް ތާއީދުކުރާ ފަރާތްތައް އެއްކޮށްލައިގެން ޔާމީނަށް ލިބުނު ވޯޓުގެ އަދަދަކީ 53,099 ވޯޓު. މި އަދަދަކީ 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ 30 އަހަރުގެ ދިގު ވެރިކަމަކަށްފަހު މައުމޫނަށް ލިބިވަޑައިގެންނެވި ވޯޓަށްވުރެ 18,632 ވޯޓު މަދު އަދަދެއް. މި އަދަދުންވެސް 2008 ވަނަ އަހަރު އެއްވަރަށްވެސް މިހާރު މައުމޫނަށް ނުވަތަ މައުމޫންގެ އާއިލާއަށާ އަދި އެ މަނިކުފާނުގެ ސިޔާސަތަށްވެސް މި ރާއްޖޭގަ ތާއީދު ނެތްކަން ހާމަވި. ކަނު އަނދިރި 30 އަހަރުގެ ވެރިކަމުގެ ޖަންގަލިން ގައުމު ނެރެ، މައުމޫނަށް އިންތިޚާބުތައް ކާމިޔާބުވުމުގެ އަސްލެއްކަމަށް ރައްޔިތުން ދެކެމުންދިޔަ ވޯޓް ފޮށިމަތީގަ ބަނޑުއަޅައިގެން ތިބި ކަތީބުން ދުރުކޮށް، މިނިވަންކަމާއެކު ވޯޓުލުމުގެ ފުރުސަތު 2008 ވަނަ އަހަރު ރައްޔިތުންނަށް ލިބުނަސް، ފަހަރުގަ 30 އަހަރުގެ ހިތި ތަޖުރިބާގެ ސަބަބުން ނޫނެކޭ ބުނެ ވޯޓުލުމަށް ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ފަސްޖެހިފައިވުމަކީ ގާތް ކަމެއް. އޭގެ ސަބަބަކީ އެންމެން ދަންނަ ބޮޑު ސިއްރުކަމުގައިވާ ވޯޓް ފޮށީގަ އަތްއަޅާ ބަންދުކުރުމާ އަތޮޅުގެޔަށް ވޯޓް ފޮށި ވައްދާ ވޯޓަށް އުނި އިތުރު ގެނައުމަށް ނިމުމެއް އައިކަމުގެ ޔަގީންކަން އޭރު ރައްޔިތުންނަށް ކަށަވަރުވެފަ ނެތުން. ވޯޓުގެ ނަތީޖާ ނެރުމުގަ ފާޑު ފާޑަށް ކަންކަން ނުކުރެވޭނެކަން ނުވަތަ ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫންކަން ރައްޔިތުންނަށް ކަށަވަރުވެ، އޭގެ ފަހުން ބޭއްވުނު ދެވަނަ އިންތިޚާބުގެ ނަތީޖާއިން މައުމޫނަށް ތާއީދު އުޑާ ބިމާހާ ތަފާތު. 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ ވޯޓުލި 176,959 މީހުންގެ ތެރެއިން 40.61 އިންސައްތަ މައުމޫން ހޯއްދެވި. ނަމަވެސް، މިފަހަރުގެ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ ވާދަވެރި އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް އުޅުއްވަނީ މާ ކުރީގަ. މިފަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ ނަޝީދު ވަނީ 95,224 ވޯޓް ހޯއްދަވާފަ. އެއީ ކުރީގެ ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ މައުމޫން ހޯއްދެވި ވަރަށްވުރެ 23,450 ވޯޓް އިތުރަށް. މި ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް މުޙައްމަދު ނަޝީދާ މައުމޫންގެ ކޮއްކޯފުޅު އަދި ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް ޢަބްދުﷲ ޔާމީނާ ދެމެދު 42,125 ވޯޓުގެ ތަފާތު އުޅޭ. ކޮންމެއަކަސް މުސްކުޅިފުޅު ވަމުންދާ އަދި ގިނަ ދުވަހަކު ރާއްޖެ ޚިދުމަތްކުރެއްވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން ދިވެހި ރައްޔިތުން މައުމޫނަށް ކުރާ ޤަދަރާ އިޙްތިރާމްގެ ނާޖާއިޒް ފައިދާ ނަންގަވައިގެން ކޮއްކޯފުޅުގެ އަތުގަ ހިއްޕަވާ އޭނާޔަށް ވެރިކަން ހޯއްދަވައި ދެއްވަން ނިކުމެވަޑައިގެން އެންމެ ފަހުން ލިބިވަޑައިގެންނެވި ނަތީޖާ ވަރަށްވެސް ލަދުވެތި. ރިޔާސީ އިންތިޚާބަށްފަހު ރާއްޖޭގެ ރައްޔިތުން އެންމެ ތާއީދުކުރާ ފަރާތް މުޅިން ބަދަލުވެފަ ވާ ކަމާ، އެ ތާއީދު ބަދަލުވެފަ ވަނީ ވަރަށް އާދަޔާ ޚިލާފް ބޮޑު ތަފާތަކުން ކަން ވަރަށް ސާފު.